নিশ্চিত ভাবে ভারতীয় জনতা পার্টি সবুলে লোক পাখে অণতন্ত্র পদ্ধতি নির্বাচন প্রক্রিয়া নিশ্চিত ভাবে আজ তারিখ ঘোষণা হয়েছি ডেলাং পিপিলি জনসাধারণ অপেক্ষা করে নির্বাচন নির্বাচন কমিশন ঘোষণা করুক নিশ্চিত ভাবে জনসাধারণ বিগত দিনে দেখ ভারতীয় জনতা পার্টি উপরে আস্থা প্রকট করছেন বহু କମ୍ ଦିନ ବ୍ୟବଧାନରେ ଆପଣ ଅନୁଭବ କରିଛନ୍ତି ନିଶ୍ଚିତ ଭାବରେ ଭାରତୀୟ ଜନତା ପାର୍ଟିକୁ ଡେଲାଙ୍ଗ ପିପିଲ ଜନସାଧାରଣ ଏଥର ଆସ୍ଥା ପ୍ରକଟ କରିବେ ନିଶ୍ଚିତ ଭାବରେ ଆପଣ ଅନୁଭବ କରୁଥିବେ ସିମ୍ପାତି କ'ଣ ପାଇଁ ପ୍ରଦୀପ ମହାରଥୀ ବିଗତ ସାତ ସାତ ଥର ସେଠି ବିଧାୟକ ହେଇଛନ୍ତି କିନ୍ତୁ ଆପଣ ଯାଆନ୍ତୁ ଡେଲାଙ୍ଗ ପିପିଲି ଅଞ୍ଚଳରେ ଏବେ ବି ରାଜଧାନୀର ପାଦ ଦେଶରେ ଜନସାଧାରଣ ଧାନକେରା ଅଭିମୁଖୀଠୁ ଆରମ୍ଭ କରି ପଞ୍ଚାୟତରେ ଜଣେ ଭଲ ପାଣି ମୁନ୍ଦେ ପିଇବାକୁ ପାଉନାହାନ୍ତି ଆଉ ଲୋକଙ୍କର ଘରଦ୍ୱାର ରହିବା ଚଳଣି ସ୍ୱାସ୍ଥ୍ୟ ଶିକ୍ଷା କଥା କହିଲେ ନ ସରେ ରାଜଧାନୀର ନିକଟବର୍ତ୍ତୀ ଅଞ୍ଚଳ ତେଣୁକରି ନିଶ୍ଚିତ ଭାବରେ ସିମ୍ଫାତି କୌଣସି ରହିବ ନାହିଁ ତେଣୁ ଭାରତୀୟ ଜନତା ପାର୍ଟି ଉପରେ ଆସ୍ଥା ପ୍ରକଟ କରିଛନ୍ତି ଭାରତୀୟ ଜନତା ପାର୍ଟି ଆଗାମୀ ଦିନରେ জয়যুক্ত হ'ব দেখোন নিশ্চিত ভাৱে আপোনাৰ নিকটৰে দেখিছো গোটেই গ্ৰাম পঞ্চায়ত উপ নিৰ্চনৰে ডেলং পিপিলি ৰ জনসাধাৰণ নাচন গ্ৰাম পঞ্চায়তৰ গুৰুজন ভোটৰ ভাই ভনী মানে গোটেই সূচক দেখি নিশ্চিত আগামী দিনত আচিব কণ হৈ বিজু জনতা বল কেৱ হাৰি লি লাথানে কিন্তু ডেলং পিপিলি জনসাধাৰণ গোটেই ইতিহাস আগামী দিন ৰচনা কৰো দেখোন নিৰ্বাচনৰ যি প্ৰক্ৰিয়া ভোট্ৰে আমি জনসাধাৰণ পাওঁ যাব জনা প্ৰকট কৰিস্থা কৰি জনসাধাৰণ তাৰ ভোটকু কাষ্ট কৰবে নিশ্চিতভাৱে আমাৰ পক্ষেৰে যিব আমি নিশ্চিত লক্ষোটু ওৰ্ধ ভোট পাবু দেখুন পার্টির কার্যক্রম আমার সাংগঠনিক কার্যক্রম দলর গোটে রাষ্ট্রীয় দল হিসাবে কার্যক্রম রয়েছে নির্বাচন অনেক হ্যাঁ নিশ্চিত ভাবে তো জেলা সভাপতি হিসাব অলগা কার্যক্রম অশ্চিত যেহেতু বিধানসভা উপনিচন রয়েছে এবং সদ্য তারিখ শোনাইছি আলোচনা হয়েপার